다음으로는 삼성 냉장고와의 양대산맥이죠. LG 디오스 오브제 컬렉션 양문형 냉장고를 소개해드리겠습니다. 이 제품은 앞서 설명드린 삼성 제품보다 약간 더 큰 저장 공간을 확보한 832리터 제품인데요. 아무래도 가전제품은 삼성보다 LG 제품이 가격이 더 비싸다는 건 다들 알고 계실 거예요. 이 제품의 정가는 146만원인데요. 하지만 이것도 제가 최저가 링크를 찾아왔습니다. 20% 가까이 할인 혜택을 받을 수 있고 쿠폰 할인까지 적용하면 110만원대에 구매가 가능하기 때문에 앞서 말씀드린 삼성 제품과 크게 차이가 나지 않은 가격에 LG 디오스 오브제 컬렉션 양문형 냉장고 구매가 가능하실 거예요.